ハレルヤ。今朝、蒼天の愛を捧げている皆さんを主の皆で祝福します。共に主を賛美しましょう。生ける限り主を賛美します。生ける限り主を賛美し、心を尽くして主をたたえよう。神の御前で安らぎ賛美し、喜びに満ちる我が魂よ褒め歌おう。心を込めて声の限り、我が魂よ褒め歌おう。力の限りたたえよう。もう一度最初から賛美しましょう。生ける限り、生ける限り主を賛美し、心を尽くして主をたたえよう。神の御前で安らぎ賛美し、喜びに満ちる我が魂よ褒め歌おう。心を込めて声を限り、我が魂よ褒め歌おう。力の限りたたえよう。我が魂よ褒め歌おう。心を込めて声の限り、我が魂よ褒め歌おう。力の限りたたえよう。我が魂よ褒め歌おう。心を込めて声を限り、我が魂よ褒め歌おう。力の限りたたえよう。罪とがを許され、神の御代となりたる我が魂の喜び、比べうるものなし。主にまたく従い、安けし我が身に、天艶の歌声響き来る。
거짓은 이모스 가라 아카시세 요모스 가라 슈오메 미스크이와 다에나리 미스크이와 거짓은主のものとせられし我が身こそ幸なれ感謝なき日はなく賛美なき弱なしイモスがら証せよもすがら主を褒め見救いは絶えなり見救いはくすしといもすがら証せよもすがら主を褒め見救いは絶えなり見救いはくすしといもすがら証せよもすがら主を褒め見救いは絶えなり見救いはくすしとアメン。기도드리겠습니다. お祈りいたします。 연약한 저희들을 너무나 사랑하신 주님, 弱い私たちを愛してくださる主よ。 오늘 이 아침도 만나주신 감사합니다. 今日の朝も私たちと会ってくださり感謝いたします。 계절이 시원해져서 아침에 늦게까지 잠들기 쉽지만 저희들 이렇게 주님을 만나고 싶어서 주님 앞에 나왔습니다. 朝涼しくなり起きるのも、辛くなってきましたけれども、私たちと主に出会いたい気持ちを持ってこの場所に参りました。 이 시간 주께 찬양으로 기도로 사랑을 고백하고 この時間、主に賛美を持って祈りを持って愛を告白し、 주신 말씀 깨닫고 응답하는 아름다운 교제의 시간이 되게 하여 주옵소서. 与えられた御言葉を悟り、それに応答していく麗しき交わりの時間とならせてください。 예수님 이름으로 기도합니다. イエス様の名前によってお祈りいたします。 아멘. 안녕하세요. おはようございます。 오늘 제가 수요일 날 말씀을 전하다 보니까 요즘 한국말로 하기 때문에 오늘 일본어인지 지금 생각이 났어요. 양해해 주시기 바랍니다. 私がいつも水曜日にメッセージをしておりますので、今日日本語かどうかちょっとわからなくなってしまいましたが、今日は韓国語で行わせていただきますので、皆様のご理解をお願いいたします。 오늘 9월 29일 본문 말씀은 창세기 29장 15절부터 30절 말씀을 나누면서 읽어가도록 하겠습니다. 今日の御言葉は9月29日、創世記29章15章から30節までの御言葉を共に読みながら分かち合ってまいりましょう。 우리 하나님은 우리 한 사람 한 사람에게 가장 선한 계획을 가지고 계신 분이십니다. 私たちの神様は私たち一人一人に最も良き計画を持っておられます。 그렇지만 우리들은 그것을 기다리지 못하고 먼저 나서서 사고를 칠 때가 너무 많죠. しかし私たちはそれを待つことができず、まず自分から先に行ってしまい、事故を起こしてしまう時が大変多いです。 이삭의 큰아들 에서는 소중한 장자권을 가볍게 여겼고 그리고 가나안 이방 여인들을 그 둘씩이나 아내로 맞아 부모의 고민거리가 되었다고 했습니다.
イサクの長男であるエサウは大切な長子の権利を軽く考えてしまい、そしてカナンの異邦人の女性たちを2人も妻として迎え、両親のお父さんお母さんの悩みの種となってしまいました。 동생 야곱은 이미 하나님께서 택하셨는데도 불구하고 기다리지 못하고 형 에서의 장자권을 가로채고 도망가게 되죠. 弟であるヤコブはすでに神様から選ばれていましたが、それを待つことができず、兄であるエサウの長子の権利を奪い取るようにしてしまい、その結果、逃げてしまい、逃亡しなければならないことになりました。 우리가 볼 때 영적 계보를 이어가는 야곱의 모습도 우리의 모습과 별반 다르지 않다는 생각을 합니다. たとえ霊的な系図を、受け継いでいったヤコブの姿であっても、それは私たちの姿と大きく違わないようです。 왜 이렇게 기도 응답이 느릴까? どうしてこんなに祈りに応えてくれるのが遅いのか。 우리는 하나님의 약속을 기다리지 못하고 먼저 나서서 이렇게 어려워질 때가 있습니다. 私たちは神様の約束を待つことができず、まず自分から先にしてしまい、その結果、苦難に陥ってしまうことが多いです。 그렇지만 우리 하나님은 우리를 포기하지 않으시고 그 다음 단계 플랜 B로 이끌어 주시는 때가 많습니다. しかし神様は私たちを諦めることなく、その次の段階であるプラン B で、思って導いてくださいます。 문제는 그럴수록 고생스러워지지만 하나님은 이를 통해서도 우리를 연단시키시며 협력해서 선을 이루어 가시는 것을 볼 수 있습니다. 問題はそのようになるたびに、それは苦しくはなりますが、神様はそのようなことを通しても私たちを鍛錬してくださり、すべてのことが共に働いて益となすようにしてくださいます。 이렇게 사고를 친 마마보이 야곱은 어머니를 어머니 그 엄마 리브가에게서 떠나는 것부터 훈련은 시작됩니다. そのように事件を起こしてしまった、また母に依存していたヤコブは母であるリベカから離れることから、まずその訓練は始まりました。 야곱은 형 에서를 피해서 약 1,000km나 그 떨어진 바단 아람 하란까지 도망가게 됩니다. ヤコブは兄エサウを避けて約1000キロも離れた母の実家であるパタンアラム、ハランへと逃げていきました。 그런데 기껏 사기치고 도망간 곳이 자기보다 그 사기의 단수가 높은 외삼촌의 라반의 집이었죠. しかし、そのように事故を起こして、そして逃げていったその場所が自分よりももっと人を騙す詐欺のような人であった実家のラバンのその家でありました。 거기서 야곱은 고단수 사기의 고단수인 삼촌에게서 그 훈련이 시작되는 것입니다. そのような苦しい場所で彼の訓練は始まりました。 29장 15절 말씀을 보겠습니다. 29章15節の御言葉をお読みいたします。 그때 라반이 야곱에게 말했습니다. 내가 비록 내 친척이기는 해도 삭 없이 일했어야 되겠느냐? 내가 어떤 보수를 원하는지 말해보아라. ラバンはヤコブに言った。あなたが私の親類だからといって、ただで私に仕えることもないだろう。どういう報酬が欲しいのか言ってもらいたい。 야곱은 삼촌 집에서 그 한 달 정도를 지내면서 그 일을 돕게 됩니다. ヤコブは叔父の家で1ヶ月ほどを過ごしながら働きました。その仕事を助けました。 그러자 라반은 야곱에게 일에 대한 보수를 주겠다고 하죠. そうするとラバンはそのヤコブに対して仕事に対する報酬をあげようというふうに言いました。 라반은 인격적으로 볼 때 조카를 곁에 두고 계속 일꾼으로 쓰겠다는 신부입니다. ラバンの性格からしてみるときに、その老いを自分の近くに置いて、働き手として労働者としてずっと使いたいという辛酸であったようです。 야곱이 가진 것도 없고 그렇다고 해서 딱히 어디 갈 데도 없는 것을 이용한 것입니다. ヤコブには何か持っているものもなく、だからといってどこに行くか、そのような場所もない、そのような状況を利用したのでした。 그러자 야곱은 보수 대신 결혼 상대를 원하죠. するとヤコブは報酬をもらう代わりに結婚の相手を求めました。 16절부터 18절 읽겠습니다.
16節から18節までです。 라반에게는 두 딸이 있었습니다. 큰 딸의 이름은 레아였고 작은 딸의 이름은 라헬이었습니다. 레아는 시력이 약했고 라헬은 외모가 아름답고 얼굴이 예뻤습니다. 야곱은 라헬을 사랑했습니다. 야곱이 말했습니다. 작은 딸 라헬을 주시면 제가 외삼촌을 위해 7년을 일하겠습니다. ラバンは2人の娘がいた。姉の名はレア、妹の名はラケルであった。レアは目が弱々しかったが、ラケルは姿も美しく、顔立ちも美しかった。ヤコブはラケルを愛していた。それで、私はあなたの下の娘、ラケルのために7年間あなたにお仕えします。と言った。 여기에 야곱의 아내들이 될 라반의 두 딸들 레아와 라헬이 소개됩니다. ここでヤコブの姉となる2人の女性であるラバンとレアが紹介されます。 큰딸 레아는 시력이 약했다고 소개됩니다. 長女であるレアは視力が弱かったというふうに紹介されています。 보통 예쁘지 않다고 그렇게 생각되는데 다른 번역에는 눈매가 부드러웠다라고 되어 있습니다. 普通は、可愛くない、美しくないという意味に思われますが、他の翻訳では、目元が柔らかかったというふうに表現されています。 이에 비해 동생 라헬은 그 용모가 예뻤고 야곱은 그러한 라헬이 마음에 든 것입니다. それに加えて、妹のラケルは容貌に優れており、ヤコブはラケルの方が気に入りました。 이렇게 사람들은 외모를 보지만 하나님은 그 중심을 보시죠. このように人々は外見を見ますけれども、神様はその心の中心を見られます。 내일 본문을 보면은 하나님은 야곱에게 사랑받지 못하는 레아에게 자녀들을 많이 주십니다. 明日の本文を見ますと、神様はヤコブに対して愛されていなかったレアの方に子供をたくさんお与えになります。 레아는 순종과 인내의 여인이었고 그리고 그 구속사를 이어가는 유다의 어머니가 되죠. レアは従順とまた忍耐の女性であり、救いの歴史を受け継いでいくユダを生んだ母となりました。 아무튼 야곱의 제 눈의 안경은 라헬이었습니다. ともあれ、ヤコブの目にかなったのは美しいラケルの方でした。 야곱은 사랑하는 그 라헬을 얻는 결혼 지참금 대신에 7년을 무보수로 일하겠다고 합니다. ヤコブは愛するラケルを得る、その結婚のお金のために、お金の代わりに、報酬なしに7年間働くというふうに言いました。 당시 고대 근동 시대에 결혼을 하려면은 그 여자의 보호자에게 지참금을 줘야 했습니다. 当時古代の均等の社会においては、結婚をするならば、その女性の保護者に対して持参金を与えなければなりませんでした。 그렇지만 그 7년 연봉은 당시 지참금의 그 2배에 해당하는 후한 금액이라고 합니다. しかし、その7年の報酬金、7年の給料というのは、当時の持参金の2倍にも該当する大変多い金額であったようです。 그러자 라반은 그 제안에 K 승낙을 하게 되죠. するとラバンはその提案を快く承諾しました。 19절 20절입니다. 19節20節です。 라반이 말했습니다. 내가 그 아이를 다른 사람에게 주는 것보다 내게 주는 게 낫겠다. 여기서 나와 함께 지내도록 하자. 야곱은 라헬을 위해 7년을 일했습니다. 그렇지만 야곱이 그녀를 사랑했으므로 그 7년은 단지 며칠처럼 느껴졌습니다. ラバンは、娘を他人にやるよりはあなたにやる方が良い。私のところに留まっていなさい。と言った。ヤコブはラケルのために7年間仕えた。ヤコブは彼女を愛していたので、それもほんの数日のように思われた。 보통 조카가 7년을 일해준다고 하면 무보수로 일한다고 하면 보통 삼촌들 같으면 아니다 그렇게까지 안 해도 된다라고 해야 되죠. 通常ならば、おいが7年も給料なしに働くというならば、そんなことはしなくてもいいよというふうに言わなければならないのではないでしょうか。 그렇지만 라반은 야곱에게서 노동 착취를 하기 위해서 그 딸의 결혼을 이용하는 것입니다. しかしラバンはラコブのその労働力を搾取するために娘の結婚を利用したのでした。 그럼에도 야곱은 라헬을 위해 7년간 긴 세월을 단지 며칠처럼 여겼다고 하죠. そうであるにもかかわらず、ヤコブはラケルを得るためにその7年間の長い歳月を働きましたけれども、それはほんの数日のように思われたというふうに書かれています。 사랑하는 사람이 곁에 있으니 무엇을 해도 즐거웠을 것입니다.
愛する人がそばにいましたので、何をしても楽しかったことでしょ 그 한국의 속담에는 마누라가 예쁘면 처갓집의 말뚝을 보고도 절한다라는 말이 있습니다. う。韓国のことわざには、嫁が、可愛いならば、実家の 말뚝なんでしょうね. 柱を見ても、うまくやるという言葉があります。 すみません. 아무튼 사랑하는 사람과 관계가 되는 일이라면 무엇이든지 좋게 보인다는 말이죠. 愛する人と関係することならば何でもよく見えるということです。 우리가 생각해 보면은 처음에 주님을 만났을 때 정말 찬양만 해도 말씀만 들어도 눈물이 나고 정말 감사했죠. 私たちが、一番最初に神様に出会った時は賛美をしても御言葉を聞いても、涙が出てまた、感謝できました。 주님과 관계된 일이라면 무엇이든지 하고 싶고 헌신하고 싶고 희생하고 싶었습니다. 主と関係することならば何であっても献身、したいと思い、また犠牲となりたいと思いました。 그런데 어느샌가 그 사랑이 조금씩 식어져 가는 것을 느낍니다. しかしいつの間にかその愛が少しずつ冷めていってしまうことを感じます。 그런 분들은 이제 이 처음 사랑을 회복해야 될 때라고 생각합니다. そのような人が、いらっしゃいますならば、最初の愛を回復しなければならない時であると思います。 감사하게도 요즘 수요일에 성도님들이 하나님의 말씀을 사모해서 많이 오셔서 예배드립니다. 大変ありがたいことに最近、水曜礼拝でも信徒の方々が御言葉を学ぼうとして大変多くいらっしゃってくださっています。 또한 다음 주 수요일은 라쿠고 전도 집회가 열립니다. また来週の水曜日は福音の落語伝道集会があります。 우리가 주님을 사랑하고 사랑하면 더 알고 싶고 주님에 대해서 더 알고 싶고 또 주님에 대해서 더 알리고 싶고 자랑하고 싶습니다. 私たちが主を愛するならば主のことをもっと知りたいと思い、主のことをもっと知らせてあげたいと思い、また主のことをもっと誇りに思いたいと思うようになります。 우리가 다른 것보다 주님을 사랑하다가 내 인생이 정말 즐겁게 어느새 지나갔다라고 고백할 수 있는 저와 여러분이 되기를 축복합니다. 私たちが他のものよりも主を、心から愛するために愛しているので人生が楽しく、ほんの数日のように思われてしまった。すぐに、終わってしまった。それに告白することができますように主の皆によって祝福します。 아멘. 이제 드디어 야곱이 기다리던 7년이 지나갔습니다. そしてとうとうヤコブが待っていた7年が過ぎました。 21절부터 24절 말씀입니다. 21節から24節までの御言葉です。 7년이 지나자 야곱이 라반에게 말했습니다. 제 아내를 주십시오. 기한이 됐으니 그녀와 결혼하겠습니다. 그러자 라반이 온 동네 사람들을 다 불러 모으고 잔치를 벌였습니다. 밤이 되자 라반은 딸 레아를 데려다가 야곱에게 보냈습니다. 야곱이 레아에게로 갔습니다. 라반은 자기 여종 실바를 딸에게 종으로 딸려 보냈습니다. ヤコブはラバンに言った。私の妻をください。約束の日々が満ちたのですから、彼女のところに入りたいのです。そこでラバンはその土地の人たちを皆集めて祝宴を催した。夕方になってラバンは娘のレアをヤコブのところに連れて行ったので、ヤコブは彼女のところに入った。ラバンはまた娘のレアに自分の女奴隷ジルパを彼女の女奴隷として与えた。 약속한 7년이 지났는데도 라반은 결혼 얘기를 꺼내지 않습니다. 約束した7年が過ぎましたが、ラバンは結婚の話をしませんでした。 결국 야곱이 먼저 얘기를 꺼내죠. 얼마나 이 날을 기다렸겠습니까? そのためヤコブがまず先に言い出しました。どれほどその日を待っていたことでしょうか。 그제서야 라반은 결혼식을 치러주는 것까지는 좋았는데 그 다음이 문제죠. そしてようやくラバンは結婚式を、開いてある、ところまではしましたが、その次が問題でした。 라반은 처음부터 계획적으로 그 신혼방에 큰딸 레아를 들여보내는 것입니다. ラバンは最初から計画的に、その新婚の、部屋の中に長女であるレアを、送り込んでしまいました。 당신은 결혼할 때까지는 신부의 얼굴을 볼 수도 없고
또 뭐 전기불도 없으니 그렇게 속일 수가 있었죠. 当時は結婚する時まで神父の顔を見ることはできず、また、電気の光もありませんでしたので、そのようにして騙される可能性がありました。 그 다음날 아침에 난리가 나겠죠. その次の朝、大きな、混乱が起きました。 25절에서 27절까지입니다. 25節から27節までです。 그런데 야곱이 아침이 돼 보니 잠자리를 함께한 사람은 레아였습니다. 야곱이 라반에게 말했습니다. 외삼촌께서 어떻게 제게 이러실 수 있습니까? 제가 라헬 때문에 일해드린 것이 아닙니까? 왜 저를 속이셨습니까? 라반이 대답했습니다. 우리 고장에서는 큰 딸보다 작은 딸을 먼저 시집 보내는 법이 없다. 이 아이를 위해 일주일을 채워라. 그 후에 우리가 작은 딸도 주겠다. 대신 7년을 더 일하여라. 朝になってみると、それはレアであった。それで彼はラバンに言った。あなたは私に何ということをしたのですか？私はラケルのためにあなたに仕えたのではありませんか？なぜ私を騙したのですか？ラバンは答えた。我々のところでは上の娘より先に下の娘を嫁がせるようなことはしないのだ。この婚礼の1週間を得なさい。そうすればあの娘もあなたにあげよう。その代わりあなたはもう7年間私に仕えなければならない。 너무나 기가 막히고 화가 나는 일이죠. 大変、腹が立つようなことです。 다른 사람들 아니고 외삼촌한테 결혼 사기를 당한 것입니다. 他の他人ではなく、自分の、叔父に対して結婚の詐欺を、されてしまったのです。 너무나 억울한 야곱은 라반에게 쫓아가서 왜 저를 속이셨습니까? 라고 합니다. 大変悔しくなったラコブはラバのところに行き、どうして私を騙したのですかと言いました。 그렇지만 이 말은 바로 자신이 형 에서에게 들은 말입니다. しかしこれはまさに自分が兄のエサウから聞いていた言葉でした。 자신이 형 에서의 그 장자권 축복을 가로챘을 때 에서는 얼마나 억울해서 울고 화를 냈습니까? 自分が兄のエサウからその祝福を奪ってしまったとき、エサウは悔しくてどれほど泣き、また怒ったことでしょうか。 이제 야곱이 사기를 당하고서야 그 형 에서의 마음을 깨닫게 된 것이죠. ここになってようやくヤコブが詐欺を、されてしまったときに兄のエサウの心を知ることができたのでした。 야곱보다 한 수 위인 그 속이는 자 라반에게 제대로 걸린 것입니다. ヤコブよりも、もっと悪人であるラバンに、引っかかってしまったのでした。 이제 라반은 그 전통을 이유로 라헬을 원한다면 라헬을 위해 7년을 더 일하라고 합니다. ラバンは自分たちの伝統を理由にして、ラケルのために7年間をもっと働けというふうに言いました。 야곱은 라헬을 얻으려면 어쩔 도리가 없었죠. ヤコブは、ラケルを得るためなら、仕方ありませんでした。 28절부터 30절입니다. 28節から30節までです。 그래서 야곱이 그렇게 일주일을 채우자 라반이 자기 딸 라헬을 그에게 아내로 주었습니다. 그리고 자기 여종 빌하를 딸 라헬의 종으로 딸려 보냈습니다. 그렇게 해서 야곱이 라헬과도 결혼했습니다. 야곱은 레아보다 라헬을 더 사랑했습니다. 그가 라반을 위해 다시 7년을 더 일했습니다. そこでヤコブはそのようにした。すなわちその婚礼の1週間を終えた。それでラバンはその娘ラケルを彼に妻として与えた。ラバンは娘のラケルに自分の女奴隷ビルハを彼女の女奴隷として与えた。ヤコブはこうしてラケルのところにも入った。ヤコブはレアよりもラケルを愛していた。それでもう7年間ラバンに仕えた。 야곱은 라헬을 사랑했기 때문에 라반이 시키는 대로 7년간을 더 일합니다. ヤコブはラケルを愛していましたので、ラバンに言われるがままに7年間さらに仕えました。 저는 만약 야곱이 속이고 도망가지 않았으면 어떻게 됐을까 생각해 보았습니다. もし、私はここでもしヤコブが騙されることなく、逃げることがなかったらどうなっていただろうかというふうに考えてみました。 아마 그 이삭이 아브라함처럼 그 부자니까 라반에게 많은 재물을 줘서 배우자를 그 데리고 와서 순조롭게 결혼을 했을 것이죠. おそらく、父のイサクは、お金持ちでありましたので、ラバンに対して多くの、財産を与えて、配偶者を連れて行って、順調に結婚していたのではないかと思います。 그렇지만 속임수를 쓰다가 오랜 기간 타지에서 이렇게 고생을 하는 것입니다. しかし、自分が、騙す、そのような計略をしてしまったので、長い期間、他の、遠く離れた場所でこのように苦しむことになりました。 첫날 밤에 아내가 바뀌고 또 여러 아내가 생기다 보니 가정이 시끄러워지죠.
最初の日の夜に妻が変わってしまい、そのようにして複数の姉を持つことになったので、家庭が問題を起こすようになりました。 또한 아이들에게까지 그 영향이 미치게 됩니다. そしてその自分の息子たちにもその影響が及ぶことになります。 그럼에도 이렇게 이들을 통해서 영적 계보를 이어가게 하시는 것은 오직 은혜라고밖에 할 수 없습니다. そうであるにもかかわらず、彼らを通して霊的な系図が継承されていったことを見ますと、それはただ恵みであるというふうにしか言うことはできません。 그렇지만 야곱하면은 속이는 자라고 하지만 그가 잘한 것이 있습니다. ヤコブといえば騙す者というふうに思われますけれども、彼が大変素晴らしかったこともありました。 그것은 세상 다른 것보다 하나님의 복을 구하는 그런 거룩한 욕심과 끈질긴 믿음입니다. それは世の中のものよりも神様の祝福を求めるそのような清い心と、そしてまた粘り強い信仰でした。 그는 형을 속이고 비록 도망왔지만 라반에게서 인내의 훈련을 달게 받고 그 영적 계보를 이어가는 자로 단련이 됩니다. 彼は確かに兄を騙し、そして逃げましたけれども、ラバンから忍耐の訓練を受け、そして霊的な系図を受け継いでいく者として訓練を受けました。 7이라는 것은 성경에서 완전한 숫자입니다. 7というのは聖書において完全数です。 7년에 7년을 더 일했다는 것은 온전히 인내했다는 것이죠. 7年に加えてさらに7年間働いたというのは完全に忍耐したということを表しています。 그 인내의 능력은 어디서 나왔을까요? その忍耐の力はどこから出てきたでしょうか。 어머니 리브가는 잠깐만 외갓집에 있다가 와라라고 했지만 그 약속도 지켜지지 않았습니다. 母のリベカは少しだけ出て行って戻ってこいと言いましたけれども、その約束も守られませんでした。 야곱을 지탱해 줬던 것은 그가 외로움에 떨고 있던 그 베델에서의 만났던 하나님의 약속이었습니다. ヤコブを支えてくれたのは、まさに、孤独な中、震えていた、そのようなベデルの地において出会ってくださった神様の約束でした。 내가 너와 함께하겠다. 너와 너의 자손이 복의 통로가 되리라. 라는 약속입니다. 私はいつもあなたと共にいる。あなたは祝福の元となりなさいという神様の約束でした。 야곱은 하나님의 약속에 응답하며 하나님은 나의 하나님이 될 것입니다. 저는 평생 예배자가 될 것입니다. 라고 고백합니다. ヤコブは神様の約束に応答し、私は一生神様に仕え、神様の礼拝者となりますというふうに約束しました。 또한 제게 주신 것이 모든 것이 하나님의 것임을 인정하겠습니다. 라고 서원했죠. そしてまた自分に与えられたものは全ての神様であるということを認めますというふうに誓いました。 우리도 이 세상에서 야곱처럼 몸부림치고 살지만 잊지 말아야 할 것이 있습니다. 私たちもこの世において、ヤコブのように懸命に生きておりますが、その時に忘れてはならないことがあります。 하나님의 복이 되는 자녀라는 그런 정체성입니다. 神様の祝福となる、神様に祝福された子供であるという確かなアイデンティティです。 그리고 항상 거룩한 것을 사모하는 열정입니다. そしていつも清いものを求める、清いものを慕い求める情熱です。 야곱은 속이는 자였지만 하나님의 약속에 복이 되기 위한 그의 열정이 있었습니다. ヤコブは、確かに、人を騙す人でしたけれども、神様の約束を、慕い求める、そのような人でした。 그리고 믿음으로 훈련을 달게 받았습니다. そして信仰によって、自分に与えられた訓練を、甘んじて受け入れました。 우리가 아무리 연약해도 거룩한 복을 사모하면 됩니다. 私たちは、確かに弱いものでありますけれども、清い祝福を慕い求めなければなりません。 그런 영적인 계보를 이어가는 은혜를 사모한다면 주님은 모든 것을 합력해서 선으로 이루어 주실 것을 믿습니다. そのような霊的な系図を、受け継いでいく恵みを、慕い求めるならば、主はすべてのものが合わさって善をなすようにしてくださいます。 오늘도 우리가 그 약속을 믿고 소망으로 기도하며 이 문을 나서는 저와 여러분이 되기를 축복합니다.
今日も私たちがその約束を信じ、望みを持って祈りながら、この場所から出ていく、私の皆様でありますように祝福いたします。 아멘. 기도하겠습니다. お祈りいたします。 우리에게 예수님을 보내주셔서 영적인 계보에 있게 해주심을 감사합니다. 私たちにイエス様を送ってくださり、霊的な系図を受け継がせてくださり感謝いたします。 우리는 모두 연약하고 내 생각 내 뜻대로 움직이기 쉽지만 私たちは皆弱く、自分の考え、自分の思い通りに動いてしまいやすいですが、 그럼에도 주님은 우리를 포기하지 않으시고 가장 선하신 플랜으로 인도하시는 것을 믿습니다. そうであるにもかかわらず、主は私たちを諦めることなく、最も良きご計画を持って導いてくださることを信じます。 그 은혜에 응답하여 오늘도 하나님의 복과 거룩한 것을 사모하며 구하며 사는 이 하루가 되게 하옵소서. その恵みに応答し、今日も神様の祝福と、清いものを慕い求めながら生きていくこの一日とならせてください。 우리를 통하여 가정과 교회의 영적 계보가 잘 이어져 가게 하옵소서. 私たちを通して家庭とまた教会の霊的系図がしっかりと受け継がれていくようにさせてください。 예수님 이름으로 기도합니다. イエス様の前によってお祈りいたします。 아멘.